వాళ్ళు ఎలా ఉన్నారు? అందరు బాగున్నారా? ఈరోజు నేను వాషింగ్ మిషన్ క్లీన్ చేద్దాం అనుకున్నాను. అది బయట ఉంటుంది, చాలా డస్ట్ ఉంటుంది అనమాట. మాది ఎల్జీ వాషింగ్ మిషన్. జస్ట్ దాని లోపల ఇలా అన్నగానే వచ్చేస్తుంది, స్క్రూ ఉంటుంది. స్క్రూని ఇప్పేస్తే అది టోటల్గా బయటకు వచ్చేస్తుంది అనమాట. డస్ట్ బాగా ఉంటుంది అనుకున్నాను, ఎందుకంటే డ్రైన్ సరిగా అవ్వట్లేదు, వాటర్ కిందికి పోవట్లేదు అనిపించింది. లోపల మాత్రం ఫ్లోరైడ్ ఉన్నట్టు అట్లా ఫామ్ అయిపోయింది. సో నేను వెనిగర్ అండ్ వంట సోడా మిక్స్చర్తో నేను క్లీన్ చేస్తున్నాను అనమాట. వీటితో అప్లయన్సెస్ ఏవైనా క్లీన్ చేయొచ్చు, బాగా క్లీన్ అవుతాయి. అండ్ లోపల కూడా క్లీన్ చేసేసి మామూలుగా ఇన్లెట్ కూడా క్లీన్ చేయాలి. వాటర్ ఇన్లెట్ ఏదైతే ఉంటుందో అది క్లీన్ చేసేసి ఇది క్లీన్ చేసేస్తే డస్ట్ ఏదైనా ఉంటే పోతుంది. ఇది మెయిన్ ఇందులో కలెక్ట్ అవుతుంది అనమాట. సో అప్పుడప్పుడు క్లీన్ చేసుకుంటూ ఉండాలి. సో ఇది అది అండ్ ఇన్లెట్ ఇవన్నీ క్లీన్ చేసుకుంటే మీ వాషింగ్ మిషన్ బాగా పనిచేస్తుంది. థ్యాంక్ యూ.